আমি গতবার 2 বিঘা জমিন আমরা দুইজনে শেয়ার অইয়া মনে করো খেত করছি, করিয়া মনে করো লাভবান অইছি। রাজা টমেটো চাষ করে সফল কৃষক সমুজ মিয়া এবারও টমেটো চাষে ব্যস্ত। গোয়াইনঘাট উপজেলার নন্দীরগাঁও ইউনিয়নের নোয়াগাঁও গ্রামের কৃষক সমুজ মিয়া গত মৌসুমে রাজা টমেটো চাষ করে সফলতার মুখ দেখেছেন। এবারও তিনি দ্বিগুণ উৎসাহ নিয়ে রাজা টমেটো চাষে ব্যস্ত সময় পার করছেন। প্রখর রোদের উত্তাপ, তপ্ত দুপুরের নীল আকাশে টুকরো টুকরো মেঘখণ্ড, শরতের শেষ, হেমন্তের আগমনী বার্তা, তবুও মাটিতে লুটিয়ে পড়া সূর্যের আলোর তীর্যকতার কোনো কমতি নেই। মাথায় ছাতা, হাতে কোদাল, কোমরে গামছা বেঁধে টমেটো গাছের পরিচর্যার দিনরাত হাড়ভাঙা পরিশ্রম করে যাচ্ছেন কৃষক সমুজ মিয়া। তার সাথে রয়েছেন তিনজন শ্রমিক, পাশাপাশি অন্যান্য কাজে সহযোগিতা করছেন ঘরের গৃহিণী। তার সাথে কথা বলে জানা যায়, গত মৌসুমে তারা দুইজন বাণিজ্যিক উদ্দেশ্যে যৌথভাবে 2 বিঘা জমিতে রাজা টমেটোর চাষ করে সফলতা পেয়েছেন। 3 মাসের পরিশ্রম ও শ্রমিকদের মজুরি দিয়ে দুইজনে জনপ্রতি লক্ষাধিক টাকার উপরে আয় করেছেন। তারই ধারাবাহিকতায় এবার এককভাবে 2 বিঘা জমিতে রাজা টমেটো চাষ করছেন। নিজ আঙ্গিনায় চারা তৈরি করে মাঠে চারা লাগিয়ে এখন শ্রমিকদের সাথে নিয়ে পরিচর্যায় ব্যস্ত সময় পার করছেন। তিনি জানান, চারা তৈরি থেকে শুরু করে রোপণ ও পরিচর্যার এ পর্যন্ত তার লাখ টাকা খরচ হয়েছে। ভালো ফলনের আশায় রয়েছেন তিনি। গতবার তার টমেটো চাষ দেখে এবছর অনেকে আমি গতবার 2 বিঘা জমিন আমরা দুইজনে শেয়ার অইয়া মনে করো খেত করছি, করিয়া মনে করো লাভবান অইছি। ইবার মনে করো আমরা দুজন পার্টনার আলাদা আলাদা অইছি। আমি নিজে আশা করছি 2 বিঘা জমিন আমি নিজে এককভাবে আমি নিজে করলাম। টমেটো। আমি গতবার কাম করিয়া লাভবান অওয়ায় মনে করো ইবার চাইর পাঁচজনে মনে করো আমার কাজ কররা মাঠো মনে করো অউ পর্যন্ত আমার 4-5 ইঞ্চি লাম্বা অইগেছে চারা। অবস্থা ভালা আছে, অঙ্গ পরিচালনা করা। ইবার আমার গতবার যে খরচ অইছে, ইবার গতবার থাকি ইবার সব কিছুর দাম বাড়ার কারণে মানুষরও রুজ বাড়াইল, অউ হিসাবে আমার বর্তমানে রানিং অবস্থায় 1 লাখর উপরে গিয়া আছে। প্রথম দেখি আল্লার হুকুম অইলে ইবার তারা আরো করে গ্রামর মানষে কৃষি খেত করে হিসাবে চেরা টমেটো লাগায়, রাজা চেরা। অন ইবার আমিও তারার দেখা দেখি উদ্বোধন করছি, আল্লার হুকুম অইলে রোপণ অইগেছে। অন কাজ চলে গাছর ধরো। অন দেখা যাউক, আল্লার হুকুম অইলে জাগা 1-1.5 কিয়ার অইবো, আল্লার হুকুম অইলে করছি ইবার। অন দেখা যার চেরাটা তো কিছু ভালা আছে বা চেরার ইও ভালা আছে বা, দেখা যাউক আল্লার হুকুম অইলে আল্লায় কিতা করইন। গতবার আমরা রাজা টমেটো আর খিরা শশা 1 কিয়ার খেত করিয়া ভালা লাভবান অইছি। আর এবার করছি? এবার 1 বিঘা জাগা খেত করছি রাজা টমেটো। বর্তমানে অখন কাজ চলের। আর রোপণ অইগেছে, পরিশ্রম আছে, কাজ চলের। এবার আমরা দেখা দেখি এবার অনেক মানুষ আগুয়াইছে কৃষি খেতো।